คนเฒ่าคนแก่ คนฟังรายก๋าน วันนี้มาปะมาปบกับอาตมาภาพเหมือนเดิม ปั๊บ โยมแม่ต่างๆ เปิ้นก็ตั๊กในไลน์มันก็มีนะ ในโยมแม่บุญสาย ปวงคำเนาะ แล้วก็ตะกี้โยมแม่พิมพ์โทรมาหลายรอบบ่ได้ฮับ ตะกี้ติดประชุมอี่แม่เนาะ ตะกี้ติดประชุมอยู่ ไปประชุมเรื่องงานสลากในตำบลเนาะ อี่ป้ออี่แม่เนาะ งานสลากต่างๆ แต่ละวัดแต่ละวา วัดตังวัดอาตมาภาพก็มีทุกปี๋เนาะ เป๋นสลากปกติ ตังเฮานี่เปิ้นจัดกั๋นตลอด เฮามาปะมาปบกั๋นในชั่วโมงนี้ อี่ป้ออี่แม่เนาะ ยามเวลาตอน ยามเวลาก็ถือว่าตอนอะเนาะ มันจะเข้าบ่าย 4 ละ หันสักปึ๊ดเขาก็เลิกก๋านเลิกงานกั๋น ก็ยังอยู่ในหมวดกรรม อี่ป้ออี่แม่นะ กรรม 16 เนาะ วันนั้นอู้ศุกร์ก่อน ศุกร์ก่อนอู้ไปละ หมวดตี้ 1 หมวดตี้ 2 วันนี้เฮามาปะกั๋นหมวดตี้ 3 หมวดตี้ 3 มีอยู่สี่ข้อเหมือนกั๋น กรรมต่างๆ นะ ตี้เฮามาอู้กั๋น อู้หื้ออี่ป้ออี่แม่ได้ฟัง บางคนก็ว่า โอ้ พระอาจ๋ารย์บรรยายจาอี้ก็ม่วนไปยัง เอ็นลอ ติดทำข่าวก็ม่วนไปยัง มีสองระบบ หื้ออี่ป้ออี่แม่จะบ่ได้ก่ายเนาะ เปื้อจะบ่ได้ก่ายในก๋านฟัง มีหลายรสหลายชาติ อย่างเฮากิ๋นข้าวเนาะ อย่างเฮากิ๋นอาหาร มันก็ย่อมจะมีแก๋งหลายถ้วย เฮามักอันใดก็จ้ำอันนั้น เฮาฟังก็มีอรรถรสในก๋านฟังเนาะ อี่ป้ออี่แม่เนาะ ในชั่วโมงนี้อยู่ตวยกั๋นในหมวดของเรื่องกรรม 16 เนาะ อยู่ในหมวดตี้ 3 คือหมวดปากะกาละจตุ คือกรรมโดยว่าเวลาหื้อผลมีสี่ประเภท จตุแปลว่าสี่ ปาปะแปลว่าหยัง บาปเนาะ หมวดปากาละกาล จตุคือกรรมตี้หื้อสี่ประเภทตวยกั๋น ได้แก่อะหยังพ่อง ในหมวดตี้ 3 นี้มีสี่อย่างก็คือ ทิฏฐกรรม เวทนียกรรม นะ จะว่าจะหื้ออี่ป้ออี่แม่ได้ฟัง จะได้ฟังตันเนาะ ทิฏฐธรรมเวทนียกรรม อันตี้ 1 อันตี้ 2 คืออุปัชชเวทนียกรรม อันตี้ 3 คืออปราปริยเวนียกรรม อันตี้ 4 ก็คืออโหสิกรรม แน่ ตี้เฮาจะได้ยินว่าอโหสิกรรม อโหสิกรรม เป๋นอย่างใด เฮาลองฟังกั๋นนะ อันตี้ 1 คือ ทิฏฐธรรมเวทนียกรรม คือได้แก่อะหยัง คือกรรมตี้หื้อผลในชาติปัจจุบัน เป๋นผลหื้อผลรวดเร็ว ปัจจุบันทันด่วน ไม่ต้องไปรอฮับในชาติหน้าหรือชาติไหนๆ ซึ่งมีทั้งฝ่ายเป๋นกุศลและอกุศล นี่ กุศลก็คือกรรมดี อ ก็แปลว่ากรรมตี้บ่ดี ทิฏฐธรรมเวทนียกรรม คือกรรมตี้หื้อปัจจุบันทันด่วน ทำแล้วปุ๊บ บ่ต้องรอในชาติหน้า ได้แก่กรรมตั๋วนี้เป๋นกรรมตี้ทำแล้ว เพราะว่าอาจจะบ่ได้สร้างกรรมกั๋นมาแต่จาติปางก่อนนะ อี่ป้ออี่แม่ฟังเน่อ อาจจะบ่ได้สร้างกรรมในปาจาติปางก่อน สร้างกรรมในจาตินี้ เพราะว่าคนตี้เฮาไปทำกรรมกับเปิ้น เปิ้นอาจจะมีกุศล และเปิ้นอาจจะมีบุญนักกว่า เฮาไปกระทำปุ๊บ เกิดหื้อฮู้หื้อหันทันทีทันใด เหมือนกับเมื่อคราวเมื่อ 3-4 เดือนก่อน อันนี้ยกตั๋วอย่างนะ ตี้มีโจ๋รมาขโมย โจ๋รมาขโมยพระพุทธรูปในวัด จะเอาไปขาย ตี้ออกข่าว ต๋อนนั้นอาตมาภาพยังได้เขียนข่าวไว้อยู่นะ ยังมีฮูปอยู่ อันยังได้เขียนข่าวไว้อยู่ ข่าวก้อมเนาะ อันนั้นขึ้นปุ๊บไปง้างพระเจ้า เสียว่าพระเจ้าเป๋นพระเจ้าตอง พระเจ้าบ้านเฮาเกศาเปิ้นเหลี่ยมเนาะ อี่ป้ออี่แม่เนาะ เกศาตรงบนหัวนั่นนะ เหลี่ยม ตกตึงพระเจ้า ตกตึงโจ๋ร ตกลงมาพระเจ้าตกใส่หน้าอก อี่ป้ออี่แม่ กรรมทันทีทันใด ปัจจุบันทันด่วน กรรมนั่น เกศาพระเจ้าไปเสียบเข้าลิ้นอก นี่ ต๋ายคำตี้ในวิหาร นี่ บ่ต้องไปหื้อตำรวจติดต๋าม กรรมมันทันด่วนเลย บางคนก็ว่า โห คนนั้นสร้างกรรมกับเฮา มาโกงเงินโกงทอง คนนั้นมาทำร้าย มาบุบมาตี๋ กรรมมันยังบ่ตันหาอาจ๋ารย์ เนี่ย กรรมมันยังบ่ตันฮู้ตันหันนะ เฮาอาจจะได้กระทำมาในอาจาติปางก่อน เปิ้นมาเอาคืนก็แม่น อันนั้นถือว่าเป๋นกรรมตี้ยังบ่รอลงผล ผลกรรมตี้เยียะปุ๊บ เกิดตันทีตันใดปุ๊บ เปรียบเสมือนว่า ตี้อาตมาภาพเกยอู้หื้ออี่ป้ออี่แม่ฟังเรื่องตี้ว่า พรานเนื้อฆ่าพระธุดงค์ ทำลายพระธุดงค์ ท้าวความแหมหน้อยนึ่ง กล่าวเถิงว่ามีนายพรานคนนึ่ง อันนี้คือกรรมปัจจุบันตันด่วนนะ อี่ป้ออี่แม่ มามีนายพรานคนนึ่ง ออกหากิ๋น สอดป่าล่าดง ยิงนก ยิงหนู ยิงกวาง ยิงฟาน เป๋นประจ๋ำประจ๋ำ ทุกวันจะเอาหมาไปตวยก้นสี่ตั๋ว นี่ มันเปรียบเสมือนกรรมสี่อันเนี่ย หมาตั๋วนึ่งก็ตวยก้น เอ้า โอ้ แดง โอ้ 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 โกง โอ้ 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 โล ฮ้องหมาตวยก้น เออ โอ้ เหลน โอ้ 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 กี้ โอ้ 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 มาเว้ย นี่แหละ จะปาไปสอด หมานี่ก็ฟังกำเจ้า เพราะมันเป๋นหมาพราน บ้านเฮาว่าหมาแล่น หมาเต่า หื้อหน่อย อี่ป้ออี่แม่ ถ้าหมาได้เต่าก็ว่าหมาเต่า ถ้าหมาได้แล่นได้หลิ้นก็ว่าหมาแล่นหมาหลิ้น กัด นายพรานคนเนี้ยก็ไปสอดประจ๋ำประจ๋ำทุกครั้ง ตลอดตี้ 3-4 ปี๋มา กรรมบ่ได้ส่งผลเตื้อ ก็ไปครั้งใดก็ได้ครั้งนั้น ได้มาปุ๊บก็ตกปู๊นเป๋นก๋องเป๋นก๋อง เอามาเลี้ยงชีพตน เอาไปหื้อเมีย เอาไปแลกข้าว เอาไปกิ๋น ไปขาย ไปก๊า แปรสภาพเป๋นเงินเป๋นทองมา มีครั้งนึ่ง มีพระธุดงค์ มีพระธุดงค์ก็เดินธุดงค์เป๋นตุ๊ลุงเฒ่าอะ นี่เนาะ ถ้าจะสัก 60 อันนี้ ถ้าใก้อย่างอาจ๋ารย์มหาสมชาติเนี่ย จะ 60 อะ แต่แข็งแรงอยู่ เดินได้อยู่ พระธุดงค์นี่ก็เดินไปเรียบๆ เออ มันดังๆ บีๆ วอๆ กะพัดลมเครื่องมันเตือนเฮ้ย ซั่ว ซั่วๆ ถ้าจะอั้นเครื่องจะฮ้อนนี่ ป้อแม่เน่อ ถ้ามันดังซั่วๆ มันจะเกี่ยวกับวิทยุเน่อ มันอันเกี่ยวกับลำโพงของอาตมาภาพเฮมเดยวนี้ มัน พัดลมมันทำงาน มันถ้าจะอัน คอมมันถ้าจะฮ้อน ก็ฮ้องหมาน่ะไปสอด มีพระธุดงค์นี่ก็เดินธุดงค์ไป เดินธุดงค์ไปเรื่อยๆ เรื่อยๆ เรื่อยๆ ขนาดนั้น เดินแล้วเหนื่อย ปวดขาปวดเท้า ก็นั่งพักตี้สุบรรณศาลา ใก้ฮิมป่า คนแต่ก่อนเปิ้นจะแป๋งศาลาไว้เนาะ เปิ้นจะแป๋งศาลากาแป๋งอะหยังไว้เป๋นตี้พำนักพักไว้ เปื้อคนเดิน ก็มีพระธุดงค์เนี่ยเดินอีดย่างพัก ตุ๊เจ้า หรือพระธุดงค์เนี่ย บ้านเฮาพระธุดงค์ พระธุดงค์เนี่ย ก็ไปนั่งพัก พอดีหมามันหัน มันก็เข้าไปหา เห่า ย่ำเถิงในป่ามันเตียนะ นายพรานคนนี้ก็เลยว่า เออ นมัสการนะ หลวงตา เห็นเหรอ แก่ปานนี้ยังเดินธุดงค์อีกเหรอ เห็นเหรอ อาตมาภาพก็เดินทางจาริกแสวงบุญไปแบบนี้แหละโยม เออ ท่านมีธุระสิ่งใดเหรอ โอ้ ข้าพเจ้าเนี่ย มีธุระ มีอาชีพเหรอ ก๋านทำงาน หากิ๋น ล่าสัตว์ ล่าเนื้อ หาของป่า โอ้ โยม อาตมาภาพว่าของจาอี้ มันเป๋นเรื่องก๋านปาณาติบาต ก๋านปล้นชีวิตเปิ้นนี่มันเป๋นบาปเน่อ โอ้ย ฟังกำธรรมกิ๋นพริกดำกำข้าวก่ะ หลวงพ่อ เออ ฟังกำขี้เหล้าได้กิ๋นลาบกิ๋นซ่าตึงวัน นี่เหรอ ว่าเล่น ใผจะปฏิบัติก็ปฏิบัติไป ผมนี่บ่ไปปฏิบัติ เมียไปวัดก็แล้วหั้นน่ะ เห็นเหรอ เออ สวัสดี สวัสดี โล นมัสการ ก็เดินไป ตั๊กข้าเต้าอั้นนะ พระเจ้าก็เลยแนะนำแค่ว่า ปาณาติบาต นั่นคือปาณาติปาตา เวรมณีสิกขา เต้าอั้นนะ บอกหื้อฟัง บอกหื้อฮู้ นายพรานคนนี้ก็ไปสอดอี่ป้ออี่แม่ ข้ามไปหนึ่งหม่อน ก็บ่หันสักสัตว์สักสิ่ง ข้ามไปสองหม่อน ก็บ่หันสักสัตว์สักสิ่ง ข้ามไปแหมดอยสี่ดอย โอ้ ปออ่อนปอหิว ห่อข้าวบ่ได้ลูก กู้เตื้อเนี่ยไปได้สัตว์ได้ป่า ในแพะในป่าปู๊นกะ ยิงได้กะลกอะ ลกขนอะ ปิ้งอะ จี่อะ เยียะ เอามากับข้าว วันนี้เตียวบ่ได้สักอย่าง ปออ่อนปอหิว แข้งขาปอเหนื่อยปอล้า เหนื่อยพละก๋ำลังอย่างมาก ก็เลย โอ้ วันนี้มันแก๋นหยังวะ นี่ล่ะ ถ้าเป๋นบ้านเฮานะ อี่ป้ออี่แม่เนาะ จะไปถือเน่อ อาตมาภาพนี่จะใจ๊กำปื้นบ้าน เพื่อหื้ออี่ป้ออี่แม่ได้เถิงอรรถรสในก๋านฟัง โอ้ย มันแก๋นหยังแต๊หยังวะ ไปปะใส่ตุ๊เจ้านี่แก๋นบ่าเฮ้ย บ่ได้หยังสักอย่าง ตุ๊วอกเนี่ย แอ่นโล ไม่ว่ามันนะ จิต จิตเป๋นอกุศล จิตอะ ตำหนิติตอย ว่า กล่าว เป๋นแต่ตุ๊เจ้าเนี่ย โอ้ บ่ได้หยังสักอย่าง ฮ้องหมา หมาก็บ่ได้ โต้ษหื้อหมาแหมว่าหมาบ่แซ็บ บ่เต่า บ่แลน เออ บ่ได้หยังสักอย่าง วันนั้นปิ๊กเข้ามาบ้าน เมียมันก็ถามว่า ป้อแมง วันนี้ได้อะหยังมาฟ้อง เอี้ย ได้ไก่ก่า หมูก่า เนาะ ว่าได้ขี้สักอย่างนี่ ออกบ้านไป บ่ตันเข้าป่า ปอหันงูเขียวละ มันจะได้ ปะตุ๊เจ้าเมียมึงเหย เออ มาสอนอยู่ ปะนาดปะเนออย่างหัว ว่าตี้อั้นว่าบ่ได้สักอย่าง แก๋นใบแก๋นเหง้า ปุ้นอะ ผูกมันหื้อก็ไปแหม เนี่ย มันผูกมันหื้อจะไป ก็บ่ได้สักอย่าง โขดในใจ๋แล้วนะ แหมวันนึ่งก็ปากั๋นไปตึงหมา ปากั๋นไปตึงหมา ฮ้องหมา ไปสอดไปล่าเหมือนเดิม ขนาดตี้ไปนั่น เดินสองหม่อนสามหม่อน เหมือนว่าจะได้สัตว์ เหมือนว่าจะได้สัตว์ ก็บ่ได้ ยิงกระตึ้มถูก ยิงแหมกำตั๊บ ปืนบ่ออก มันเป๋นหยังล้ำเหลือกับตุ๊เจ้านี่นะ โอ้ บ่ได้หยังสักอย่าง วันตี้สองก็บ่ได้ โขดลื่นเหลือเก่า ขนาดเดินตางมาจะออกจากป่า พระธุดงค์ก็เดินลัดป่าลัดดอย ไปสรงน้ำ สรงน้ำในลำธาร สรงน้ำก็คืออาบน้ำเนาะ อี่ป้ออี่แม่เนาะ ไปอาบน้ำ อ๋อ เป๋นว่าตุ๊เจ้าต๋นนี้ไปตางใดเตื้ออี้ อ๋อ กูบ่ได้กิ๋นเต่ากิ๋นแลน บ่ได้กิ๋นสัตว์กิ๋นสิ่ง ก็ย้อนมันเนี่ย เดี๋ยวป้อเฒ่ามันจะจัดก๋าน นี่ กึ๊ดเป๋นอกุศล ก็นั่นจุยหมาก่ะ อี่ป้ออี่แม่เนาะ จุยหมาเข้าใส่ ตบตี๋นตบมือ เอา เอา จุย จุยนะ เอา เฮา เฮา อี้นะ จ๋ำหื้อหมา ใจ๊หื้อหมา เห่าหมาก็หันเจ้ามันจุยเข้าใส่หมานะ สัญชาตญาณของหมา หมาก็ไล่ซัดตุ๊เจ้า เอ้า ตุ๊เจ้าก็อาบน้ำตันแล้วก็กวดได้ผ้าสบงมาตุ้ม เอาผ้าสังฆามาปก หกขึ้นเก๊าไม้ อี่ป้ออี่แม่เอ้ย หกขึ้นเก๊าไม้ว่า เอ้ย โอ้ย โอ้ย จ้วยเติม จ้วยน้อยละ จ้วยน้อย เอี้ย หมาใผนี่จะมาขบมากั้นอาตมาภาพนี่ เอี้ย ตุ๊เจ้าก็ยังใหญ่ยังใหญ่ขึ้นเก๊าไม้ จั่วขึ้น จั่วขึ้น หมาก็เห่าแวดเห่าวง หมาก็ทำลายบ่ได้ตุ๊เจ้าขึ้นเก๊าไม้ ปู่พรานป่านี่เกิดความเคียดแค้นในจิตใจ๋ เคียดแค้นโกรธ ไปตัดเอาไม้ฮวกเนาะ อี่ป้ออี่แม่ ตัดเอาไม้ฮวกไม้บง เอาเหวมาเหลี่ยมเนาะ ตัด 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 คมปานคมเนาะ มีดเข้าปัดเหลี่ยม นี่กา กูบ่ได้กิ๋นย้อนมึงกา ตุ๊เจ้านี่ ก็ไม้เข้าซุกเข้าไปกา ตุ๊เจ้าว่า โอ้ย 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 จะไปเยียะอาตมาภาพโยม จะไปทำกรรมกั๋นเลย อาตมาภาพบ่เกยมีบาปมีกรรม บ่เกยทำบาปทำกรรมกับญาติโยม ท่านนายพราน อย่าทำเลย มันจะเป๋นบาปอย่างมหันต์ เอ้ย อย่ามาโอ้มาสอน มาฟังกำตุ๊เจ้า ได้กิ๋นหยังสักอย่าง 2-3 วันนี่ กูขาดตังค์ไปหลายร้อยละ เนี่ย ไม้แส้ตั้งขึ้น ตั้งขึ้น อี่ป้อ ตุ๊เจ้าก็ยกข้างนึ่ง ปะ เอาข้างนึ่ง ไม้เขาลัดขึ้นมา ห้อยไว้กับไม้เขาตั้งเขาแตงเปิ้น ในขณะนั้น อี่ป้ออี่แม่ ตุ๊เจ้ายกแข้งยกขา ก๋านสำรวมก๋านระวังก็มี เพราะว่าเจ็บแม่นก่อ อี่ป้ออี่แม่ อย่างเปิ้นอย่างเฮาเนี่ย อย่างมัดไฟมัดถ่านตกใส่ขา เฮายังผลาดผะเลดลุก ตุ๊เจ้านั่นก็ขึ้นสูงขึ้นสูงขึ้น ทันใดนั้นเกิดผ้าเหลือง อี่ป้ออี่แม่ ผ้าสังฆา บ่ใจ้สบงนะ ถ้าสบงหลุดลงมาก็ละดิกอะเนาะ ผ้าสังฆาตี้ตุ้มลุยหลุดลงมา อี่ป้ออี่แม่ ไปกะลุมใส่กับไอ้เฒ่า ไปกะลุมใส่นายพราน หมาตั๋วมูลสี่ตั๋วนั่น แหงนผ่อจะดีก็นั่น ผ้าเหลืองตกลงมา นึกว่าตุ๊เจ้าตกลงมา ตกมานี่ละบ่ ตกตัดใดตัดดี อี่ป้ออี่แม่ ผ้าเหลืองมากะลุม ควบหัวตั๋ว เต๋มแพด ควบตั๋วนายพราน ในขณะนั้นหมาก็นึกว่าตุ๊เจ้าตกลงมา ก็ลอเข้าใส่ก็งอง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  เออ หมดแล้ว เอ้ย เอ้ย ไปเจ้า กูนะ เออ กูนะ หันลอ เจ้ามึงนะ นี่นะ มันเมาเลือดลูกหมา เออ เลือดสดเฟ้อสดเฟิน หมามันเมาเลือด มันก็นึกว่าสัตว์อะกะ นึกว่าตุ๊เจ้ากะ คบมันย่างกะ เออ ตุ๊เจ้าจะหื้อจ้วยจะได้ จะฮ้องใผมาจ้วย ตุ๊เจ้าไปจ้วยได้หยัง ลงไปมันก็จะคบอันนี้ หมาก็ซายหื้อว่า คั่นตั๋วนั้นงับ ตั๋วนั้นจั๊วะ ตั๋วนั้นคบ ตั๋วนั้นเต๊ก งั่งแง่ งั่งแง่ วะ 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 วาก เลือดเต๋มหน้าเต๋มต๋า สุดท้ายก็ทนฟีดบาดแผลบ่ไหว ต๋ายในตี้สุด เนี่ยเรียกว่า ทิฏฐกรรม เวทนียกรรม นี่ กรรมตี้ทำว่าหื้อกุศลชั่วขณะ หื้อกุศล เออ หื้ออกุศลในตันด่วนเลย อันนี้เพราะบ่ได้สร้างกรรมสร้างเวรกั๋นมา ตุ๊เจ้าต๋นนี้ไปขอดกรรมขอดเวรตุ๊เจ้า สุดท้ายมาก็ต๋าย อันนี้เรียกว่าอกุศล เรียกว่าอกุศลา ก็มีแหมเรื่องนึ่งตี้ว่าฝ่ายกุศล ครั้งนึ่งตี้ว่า อี่ป้ออี่แม่เกยได้ยินตี้ว่านางมุนตานี สาวใจ๊ของนายเศรษฐี ตี้ว่าตุ๊กไปฮับจ้างต๋ำข้าว ไปฮับจ้างหาบน้ำ ไปฮับจ้างตักน้ำหื้อนายเศรษฐี ตุ๊ก เปื้อฮับจ้างน่ะ บ่ได้เงินได้ทองสักอย่าง อี่ป้ออี่แม่ เปื้อเอาแฮงนี่แหละเข้ามากิ๋น นี่ อันนี้คือฝ่ายกุศลนะ อันนั้นเปรียบเทียบกับเรื่องตะกี้ มุนตานีนี่ก็ทำงานไป ทำงานไปของมัน ก็ไปตักน้ำ ในขณะนั้นหันพระธุดงค์มา โอ้ เกิดความเลื่อมใสศรัทธา กูเกิดมาจาตินี้กูยังมาตุ๊ก กูยังมาจ๋น กูยังบ่มีกิ๋นมีใจ๊ บ้านจะอยู่ก็บ่มี เออ ล่อนเล่พเนจรเซาะหากิ๋น เอาแฮงแหลกข้าว แจ้งเจ๊ามาก็ไปทำงานหื้อนายเศรษฐีลูก กึ๊ดใจ๋ได้ เพราะนางเนี่ย เวลาไปหาบน้ำ อี่ป้ออี่แม่ ก็เอาข้าวเย็นนะ เออ บ้านเฮานี่เป๋นกิ๋นข้าวเหนียวเนาะ เอาข้าวเย็นมา โอ้ มาบีบ บีบ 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 ตันได้นึ่ง ปั่น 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 เอาไม้เข้าเสียบจี่ อี่ป้ออี่แม่เหย มาโป๊กกับหัวซิ่นไว้สองอัน ถ้าว่ากูหิว กูอยาก กูก็จะหา เอาหาบน้ำมา กูจะกิ๋นตวย ย่างตวย กิ๋นตวย ในขณะนั้นสละตาน อี่ป้ออี่แม่ พอดีเป๋นพระตี้เข้ามาธุดงค์ พระตี้อันเดินธุดงค์ เป๋นพระขีณาสพ เป๋นขีณาสพ เป๋นผู้ใจ๋ เป๋นพระตี้ปฏิบัติ เป๋นพระตี้ปฏิบัติออกจากนิโรธกรรม นางนั้นก็เลยว่า เออ พระปัจเจกพุทธเจ้าฮู้โดยญาณว่า นางคนเนี่ยจะได้เป๋นดี จะได้เป๋นมเหสีภายในจาตินี้ เพราะว่าบุญของนางนี่จะมาเถิง นางเนี่ยเอาปิ้นหัวซิ่นออกมา อี่ป้ออี่แม่ โอ้ย ข้าวอันนี้ อันนี้กูจะโป๊กไว้กิ๋น โป๊กเอาข้าวจี่น่ะออกมาแหมอัน เอาใส่บาตรพระสงฆ์ นี่ เอาใส่บาตรพระปัจเจกพุทธเจ้า พระปัจเจกพุทธเจ้าได้ฮับบาตรปุ๊บ ออกจากนิโรธ 15 วัน ได้ฉันหยังลูก ฉันแต่น้ำ เมื่อได้ฮับปุ๊บก็ย่างด้วยความยุริยาท ย่างด้วยความอ่อนน้อม ไปนั่งในขณะนั้นตี้ข้างหนตาง ไปนั่งตี้ข้างหนตาง ก็ฉันพิจารณาอาหาร ฉันแบบความนุ่มนวล นี่ ฉันแบบความนุ่มนวลกิ๋น โอ้ นางน่ะเกิดปีติ อี่ป้ออี่แม่ หาบน้ำตวย น้ำต๋าย้อนหน่วยตวยว่า โอ้ กูได้สร้างบุญแล้ว กูได้สร้างบุญแล้ว กูได้สร้างบุญ นึกว่าเปิ้นจะขี้จ๊ะขี้เดียด ของข้าวก็เป๋นข้าวเย็น แล้วเอามาโป๊กว่าในตี้บ่สมควร บ้านเฮาก็โป๊กไว้หัวซิ่นอี้เต๊อะ อี่ป้ออี่แม่เนาะ อย่างเฮาจดสายหัตถ์แล้วก็ปิ้นซิ่นขึ้นมานี่นะ ฉันปุ๊บ ต่อจากนั้นมาเหมือนพญาเจ้าเมืองประกาศว่า อยากได้มเหสีมาครองบ้านครองเมือง ปกครองบ้านปกครองเมือง พระมเหสีองค์เก่าเกิดประชวร แล้วก็พิลาไลยต๋ายไป คนตังหลายก็เลยป่อยม้า ป่อยม้า คนแต่ก่อนประดอบม้าตั๋วเนี่ย ถ้าไปหยุดอยู่ตี้คนใดคนนึ่ง ถ้าไปหยุดแก่แม่ญิงคนใด จะเอาคนนั้นมาเป๋นมเหสี เปิ้นก็ป่อยม้าจากพระราชวัง ม้าก็เวดวิ่งแวดบ้านแวดเมืองได้เป๋น 2-3 วัน มาหยุด มาหยุดมาผ่อหน้านางนี่ก่ำลังหาบน้ำอยู่ ม้าตั๋วนั้นมาก้มกิ๋นน้ำ มาก้มกิ๋นน้ำในถังน้ำ บ้านเฮาอะน้ำพุหรือน้ำโปนอะ อี่ป้ออี่แม่เนาะ นางนี่ก็มีใจ๋ศรัทธา เอาน้ำหื้อกิ๋น หมาก็กิ๋นปุ๊บ หมู่เสนามาก็ล่นตะโกนว่าเป๋นเข็ดอะ ล่นมาเป๋นหมู่ พอมาหันแล้ว โอ้ นางผู้นี้แหละ นางผู้นี้แหละ เป๋นคนตี้มีบุญญาธิการ จะได้สมเป๋นมเหสีของบ้านของเมือง เชิญทูล ขึ้นขี่หลังม้า จูงบังเหียนไปกับเข้าในราชวัง เป๋นดีมีห่าง อี่ป้ออี่แม่ ก๋ายเป๋นมเหสี เนาะ เนี่ย จากคนตุ๊กเนี่ย ขอตาน ขอตานว่า เอาแฮงแหลกตื่น เป๋นข้าวมากิ๋น อันเนี้ยนี่คือว่าฝ่ายกุศล ตี้ทำแล้วปุ๊บ ได้หันผลปุ๊บ เนี่ยนะ แต่อย่างอี่ป้ออี่แม่ อย่างอี่แม่ทำบุญโล จาตินี้อี่แม่ก็ทำบุญขนาดนัก ย่ำถูกหวยถูกแชร์กับเปิ้น อี่แม่จะไปกึ๊ดจะอั้น อี่ป้อจะไปกึ๊ดจะอั้น สิ่งนั้นเป๋นก๋านสะสม เฮาได้เกิดเป๋นคนครบ 32 บ่ตุ๊กบ่จ๋น บ่มีโรคภัยไข้เจ็บ เกิดมาบ่พิกลพิการ อย่างกรรมอันแรกตี้ว่าไป เกิดมาครบ 32 เฮาหากิ๋นไป ทำบุญไป สะสมไป อันนี้ผลบุญประดับไว้ เมื่อเฮาหมดอายุขัยจากก๋านเป๋นโลกมนุษย์ ก็จะไปเป๋นเตวดา เมื่อเป๋นเตวดา เฮามีวิมาน มีตี้รับรอง มีตี้รองรับ สิ่งหมู่นั้นได้รับรองรองรับแล้วปุ๊บ ผลบุญได้ย่ำเสี้ยง เฮายังกิ๋นบ่หมด เฮาลงมาเกิดในโลกมนุษย์ เกิดในตี้ดี เกิดเป๋นคนตี้ครบ 32 เกิดมาตี้ป้อแม่เปิ้นฮัก บ่เอาไปขว้าง บ่เอาไปทิ้ง บ่เอาไปทำลาย เฮาก็มาสร้างฐานะ เนี่ย อย่างน้อยก็ร่ำก็รวย ยามน้อยๆ ก็ ยามหนุ่มก็ตุ๊กอยู่ เพราะว่าฮับกรรมเก่า มีลูกมีหลานขึ้นมา ลูกหลานเป๋นดีมีห่าง ส่งตังค์หื้อกิ๋น อันนั้นหื้อกิ๋น เถิงจะอยู่คนเดียว เขาส่งเงินส่งทองมาหื้อ อันนี้ก็ถือว่าเป๋นผลบุญ นี่ หันก่อ เนี่ยคือว่าผลบุญในจาตินี้ตี้เฮาได้อยู่สุขสบาย บ่ตุ๊ก ต้านว่า ทำงานบ่ฮู้ เฮาเปรียบเทียบว่า ทำงานแบบบ่ฮู้จบ บางคน 70 80 มันได้ย่างอายุสังขาร อันตี้ยังเปิ้นก๊าเปิ้นขาย ยังทำงานอยู่ปัจจุบันเนี่ย ก็ถือว่านี่ความสุขของเปิ้น เนี่ย เปื้อหยัง ไปปะปบสังสรรค์ในหมู่ ทำเป๋นในหมู่สหธรรม หมู่คนตี้ขามพาหากิ๋นยามหนุ่มอย่างตวยกั๋น เฮาบ่ซั่ว เฮามีก๋ำลังอยู่ เฮาก็ไปก๊าไปขายขนมข้าวเหนียว ขายนั่นขายนี่ เฮาบ่ตันว่าได้หาบตะล่อนตะล่อนโล ก๊าขายบ่าเดี่ยวนั่งอยู่ร้านหั้นสบายละ เปิ้นก็มาซื้อ อันนี้ตะใดยาย 25 เจ้า เนี่ย อันนี้ตะใด อุ้ยเนาะ อันนี้ 30 เจ้า ห่อหมกเนาะ อันนี้ห่อนึ่ง ห่อละ 7 บาทเนาะ ห่อน้อย ห่อใหญ่ ห่อ 15 เจ้าเนาะ อันนี้จีนมันนักหน่อย อันนี้เฮาอย่ามากะลัดสองอัน อันนี้มีเครื่องในไก่เจ้า อันนี้ 25 เจ้า เนี่ย อ้าว มีความสุขก่อ อี่ป้ออี่แม่ กึ๊ดตวย อาตมาภาพอู้ไป ฟังไป ว่าไป หื้ออี่ป้ออี่แม่ได้หันภาพ หันก่อ เนี่ย นี่เรียกว่า เฮาเกิดมาสมบูรณ์แบบ ได้ฟังธรรมะ ได้อยู่แบบบ่ตุ๊กบ่จ๋น อันนี้เฮาได้สร้างไว้แล้ว อานิสงส์ผลบุญในจาติเก่ามาส่งเสริมไว้ นี่เฮาทำจาตินี้แหมกะ เมื่อกะถาถมขึ้นไปแหมติ๊กๆ อันอุปมาเหมือนน้ำหยดลงในโอ่งในตุ่ม ฉันใดก็ฉันนั้น วันละหยดละหยด สายแห่งบุญเหมือนกับสายน้ำ ไม่มีวันเหือด ไม่มีวันแห้ง มันก็จะเต็มไปตวย เนี่ย อี่ป้ออี่แม่ นี่ เนี่ย ทิฏฐธรรมเวทนียกรรม มันเป๋นกำหยาบเนาะ อาตมาก็เลยเอามาอู้หื้อเป๋นกำเมือง อู้มาเป๋นกำอธิบาย อี่ป้ออี่แม่ได้ฟังละหันตวยเนาะ อันตี้สอง อุปชัญชะเวทนียกรรม ก็คือ กรรมที่ให้ผลในชาติหน้า เป๋นผลกรรมที่ได้รับผลช้า เป๋นตี้สองรองจากทิฏฐธรรมเวทนียกรรม อันตี้ว่าตะกี้นะ อันแรกนั้นนะ อันนี้ผลคือจาติหน้า อย่างคนตี้เปิ้นทำมาก๊าขายในส่วนตี้บ่สุจริต ค้ากิ๋นแลงแตงกิ๋นงาย ขายของเถื่อน อันใดไปลักไปจกเปิ้น คนตี้ทำงานประกอบอาชีพตี้บ่สมบูรณ์ เนี่ย อย่างตี้ผิดศีลธรรม ผิดกับบ้านกับจอง ผิดกับศีลธรรม บางคนบ่ใจ้ว่าอั้นว่าอี้ อี่ป้ออี่แม่ฟังแล้วจะไปน้อยใจ๋นะ บางคนก็ว่า โอ้ เกิดอันมาจาตินี้ บางคนได้ผัว ได้เมียบ่จับ เอาละ เอาละ บางคนก็ได้ผัวสวกตุ๊บตี๋ด่าหน้า อันนี้คือเฮาทำกรรมกับเขาไว้จาติก่อน ได้ลูกตี้บ่ดี นี่เฮาทำกรรมกับเขาจาติก่อน ตี้เขาบุบเขาตี๋เฮา ทำลายทรัพย์สิน ทำลายข้าวของ ติดก๋านพนันขันต่อ เอาไปล้มละลายเต้ายั่ว หรือว่าเต้าใน เฮาบ่ได้หยังสักอย่าง อันนี้ผลกรรม เกิดมา อายุปานอี้ มาเป๋นพิกลพิการ เกิดมาครบหมด 32 จาติก่อนอะหยังไปหักแข้งหักขา ไปทำร้ายตี้ของเปิ้น ในกรรมตี้นักๆ เนี่ยนะ ได้กกแข้งกกขา บางคนอี่ป้ออี่แม่ได้กวางได้แมงแม่ฝน ได้จักจั่นมา เด็ดตี๋นเด็ดหยังเอามากิ๋นนะ อย่างยายแก้วว่านะ โอ้ ยำหนูอี่แม่ก็เยียะ เฮาเยียะแต่เฮาได้สร้างไว้ เฮาสร้างไว้เปื้อกิ๋น บางคนเยียะไว้เปื้อก๋านละเล่น บางคนเยียะเปื้อก๋านละเล่นนะ ตี้บางคนอี่ป้ออี่แม่ทำกรรมตี้ว่าเปื้อจะสร้างกรรมของคนอื่นมันนักอะ บางคนน่ะ หันไก่หันนกเนี่ย ขว้างแข้งขว้างขาเปิ้น บุบมาฆ่า หื้อเปิ้นแข้งหักขาหัก เฮียนไห้เฮียน บางคนกก ปาดแข้งงัวแข้งควายนะ บางคนนะ เอามีดเข้าดะเอ็นเปิ้นเนี่ย ควายงัวเปิ้นกิ๋นหญ้า จังเปิ้น จังเจ้าเปิ้น จังบ่ถูกกับเจ้าเปิ้น บ่ถูกคนเอาไปเยียะงัวเยียะควาย มันมีแต๊อี่ป้ออี่แม่ อาตมาภาพนี่ผ่านมา บ่บอกจื้อว่าน้องนี่เป๋นคนตี้ไหนนะ แต่ว่าต๋ายเมื่ออายุ 25 เกิดมาครบหมดสามสมบูรณ์แบบหมดอี่ป้ออี่แม่ ได้ 8-9 ขวบ เริ่มเป๋นตุ่ม เป๋นตุ่มเป๋นต๋า เป๋นตุ่มเป๋นต๋าก็นั่นก็บ่ฮู้หาย พวก พวก โหม โหมก็นั่น สุมา อี่ป้ออี่แม่ มือหล่อนไปกำคอ กำคอ นิ้วตี๋นนิ้วมือ ดำอย่างไฟไหม้ไฟลวก อี่ป้ออี่แม่ หน้าต๋านี่ ปากเปิงนี่ เลาะหลอกหมดอะ นี่นะ ทรมานเนาะ อยู่เป๋น 20 กว่าปี๋ จ๋นมันมาเป๋นบ่าว อายุได้ 25 โอ้ ไปถามเมื่อ ถามหมอ ไปสร้างกรรม ตัดกรรม ตัดเวร ไปทำบุญตี้ไหน เปิ้นก็ตึงว่าวิบากกรรมนัก โอ้ เป๋นจาติก่อนเป๋นป้อของป้อมาเกิด จัง อี่ป้ออี่แม่ จังหนูจังไหนมากิ๋นข้าวในถุในหลอง ได้มาจะฆ่าบุ๊บโบ๊ะ อี่ ขว้างเหียหื้อหมูหื้อหมา กำว่า อันนี้ก็คือว่ากรรม ฆ่าปุ๊บก็คือต๋าย อันนี้ทรมานเปิ้น อี่ป้ออี่แม่ ทรมานเปิ้น เอาน้ำมันกั๊ก อี่ป้ออี่แม่ สมัยก่อนเฮาอยู่เฮือนโกมเนาะ เฮาอยู่เฮือนโกม มันจะไฟฟ้าจะอี้ เอาน้ำมัน อี่ป้ออี่แม่ เข้าหดมันนะ น้ำมันเข้าหด เอางิ้วเข้าปันเปิ้น เอางิ้วมัดติดหาง จิหนูก็ล่นเข้าป่า โผล่ป่าคุ้มปู้น เลาะๆ หลอกๆ เนี่ย เป๋นอกมาก หันหมา หันแมว ขึ้นอุ้มแมวขึ้นอยู่หน้าป่องเฮียน ฮ้องหมามา โอ้ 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 อุ้มแมวจ่ง อุ้มแมวจ่ง หมาไล่ซับแมวซอบใค่หัว หันแมวนี่ซอบ เอาไฟเข้ามาวุ้มเปิ้นนะ เอาไฟเข้าจุดอั้นขนเปิ้น เกิดมาหำจัด อันนี้เปิ้นว่าอั้นนะ เปิ้นว่าอั้น เปิ้นอู้หื้อฟัง แม่เปิ้นน่ะอู้หื้อฟัง อันนี้จาติก่อนเป๋นป้อเจ้ามาเกิด เป๋นป้อเจ้ามาเกิด เปิ้นว่านะ โอ้ ถ้าจะมีแต๊พระอาจ๋ารย์เนี่ยนะ เปิ้นว่านะ โอ้ วิบากกรรมเสี้ยงอันเนี้ย เปิ้นฮ้องว่ากรรมตี้ว่าหื้อจาติหน้า อย่างตี้อี่ป้ออี่แม่เจ็บแข้งเจ็บขา เจ็บหูเจ็บต๋า อันนี้คือสังขาร ในความเป๋นว่าสังขาร เพราะว่าเฮายามหนุ่มเฮาทำงาน เถิงจะทำตี้ว่า โอ้ บุบป๋าบุบกบมันเนาะ แต่เฮาเอามากิ๋น มันก็กรรมมันก็มีก็ มันก็มี แต่ว่ามันบ่หนัก เถิงว่าแข้งปุดขาด้วน เกิดมาแข้งหลีบพิก๋าน ลุกบ่ได้ สุมานอนเจขี้เจเหยี่ยว อันนี้เรียกวิบากกรรม อุ้มไก่สักหน่อย อันนี้ย่าของอาตมาภาพนะ แม่ของป้อเนี่ยนะ ทรมานอยู่ 11 ปี๋ ป้อแม่ นี่ เส้นเลือดแตกเตอะเบอะไป ครั้งแรก เป๋นครั้งแรกฟื้นมาได้อยู่ แต่ปากบ่ได้ ปากบ่ได้อยู่ได้ 4 ปี๋ อู้หยังบ่ได้เลยนะ แต่เตียวได้ไปไหนได้ ก็เกิดมาเปิ้นก็ตึงต๋าบอดนะ แม่ย่าของอาตมาภาพนะ ต๋าบอด เลี้ยงลูกมาได้หมด ต๋าบอดมาอายุ 13 นะ นั่นต๋าบอด เอา เหียอายุเข้ามา 70 เป๋นเส้นเลือดแตก ปากบ่ได้แหม เตียวไปไหนได้ แล้วจากหั้น 4 ปี๋ปุ๊บ เปื้อจะเข้าอายุ 70 ป๋าย ต๋อนนั้นแก 60 ป๋าย อันนั้นเส้นเลือดแตกครั้งตี้สอง ไปไหนบ่ได้ นอนเจขี้เจเหยี่ยว อี่ป้ออี่แม่ ลูกหลานปฏิบัติกั๋นเถิง 11 ปี๋ ถ้าเป๋นคนอื่นก็คงจะต๋ายเมื่อปี๋แรก 2 ปี๋ละ พวกก้นจั๊วก้นเน่า ว่าถ้าเป๋นคนอื่นนะ อันนี้ก็ลูกหลานเปิ้นก็ดูแลอยู่ได้ 11 ปี๋ แล้วก็ผอมเนาะ กิ๋นข้าวตังสายยาง เอาสายซุกเข้าฮูดัง เอาผอมอย่างผีดาดา หมดกรรมหมดเวรเปิ้นไป เพราะหยัง เปิ้นเลี้ยงลูกเลี้ยงเต้ามา เป๋นคนตี้ต๋าบอดนี่ป้อแม่นะ แม่ย่าของอาตมาภาพนี่ ต๋าบอด แล้วก็เลี้ยงลูกมาแปดคน ต๋าบ่มี ต๋าบ่มีสักข้างนะ อี่ป้ออี่แม่นะ ต๋ามันแต๊บไปเลย เพราะว่าเปิ้นเป๋น เปิ้นฮ้องว่าเป๋นอี่สุกอี่ใส เมื่ออายุ 10 ป๋าย เอาไปกิ๋นก๋วยเตี๋ยว ต๋าก็เลยล่มไปเลย ตุ๊ก อี่ป้ออี่แม่ ฐานะอาตมาภาพแต่ก่อนนะ ตุ๊ก ตังแม่ก็ตุ๊ก ตังป้อก็ตุ๊ก อ้าว มีผ้าใส่ อี่ป้ออี่แม่ กึ๊ดผ่อเต๊อะ เอากระสอบป่านมานุ่ง ป้อนี่อู้หื้อฟังนะ ป้อนี่อู้หื้อฟัง เอากระสอบป่านมานุ่ง เกิบจะสุบตี๋นมี อี่ป้ออี่แม่เอ๋ย เอากาบปี๋มาใส่ตี๋น ไปซ่อนเนี่ย ไปงมป๋า ต๋าบอดนี่นะ ไปงมป๋าตั้งแต่ลุ่มบ้านนี่ไป ไปออกหัวบ้านปู๊น ปู๊นน่ะ เป๋น 2 โล 3 โล นี่หยังเถิงว่าไปออกไก๋จะอั้น เฮาถามว่านี่หยังอั้น ยังไปออกหัวบ้านหางบ้าน โอ้ เพราะมันเฮาน้อยเนาะ มันก็หลานเหย เฮาตุ๊กเนาะ เฮียนย่ำเป๋นเฮียน หลานลูกก็นักเฮียนยำยำเงียบๆ ป้อหลวงนี่เมียละ เปิ้นละไปเนาะ ต๋าบอดไปเหีย แล้วก็ลูกแปดคนได้เลี้ยงเหียหกคน ต๋าบอดได้เลี้ยงลูกอยู่นะ ออกจากน้ำมา หัวบ้านย่างลัดต้งลัดนามา แดดส่องเนี่ยหยัง ผ้ามันจะได้แห้ง เนี่ย เอากระสอบป่านมานุ่งนะ อี่ป้ออี่แม่ เกิบมีสุบตี๋น เอากาบปี๋มาปันเอา เนี่ย เอาเปียกมะข่างกนี่นะ เปียกมะข่าตี้เฮากิ๋นเนี่ยนะ ต้นมะข่านะ เอาเปียกนะ เอามาอันมัดตี๋นเนาะ สุบตี๋น ตุ๊กต้านปันอั้น ตุ๊กต้านขอข้าวขอน้ำ ได้ปูได้ป๋า ได้กบได้เขียดมา ก็เอามาเลี้ยงลูกเลี้ยงเต้า ฮักคอเปิ้น ฮักแข้งเปิ้น ก็วิบากกรรมเสวยตึง 11 ปี๋ อาตมาภาพอู้บ่ไก๋สักหน่อย ตั๋วเนี่ย ในหอ ในเฮือน ในอันหญ้าของอาตมาภาพเนี่ย นี่คือว่ากรรมตี้มันหื้อ ในภายในจาตินี้เลย นี่ ภายในจาตินี้เลย เพราะว่าหยัง ขนาดเป๋นเกิดมาก็ตึงพิก๋านอยู่แล้ว ป้อหลวงเนี่ยเป๋นคนขี้ใฟ้ไฮโล ตี้ไฮ่ตี้นานี่ ป้อปันไว้หื้อ แม่ปันไว้หื้อ ขายหมดเนาะ เป๋นนักเลงหัวไม้ แม่อุ๊ย แม่ย่าเนี่ยเป๋นคนตี้พิก๋านตั้งแต่ 10 ขวบ 11 ขวบละ เนี่ย เลี้ยงลูกเลี้ยงเต้ามา โอ้ ความวิบากกรรมมันนัก อันเนี้ย คนเฮามันหนีบ่ป๊นสักคน แม้แต่เนี่ย คนในครอบครัวอาตมาภาพตี้ยกมาอู้ นี่คือว่า อุปัชเวชนียกรรม กรรมตี้หื้อผลในจาติหน้านะ อี่ป้ออี่แม่เน่อ อันนี้ถ้าว่าใจ๊หมดในจาตินี้ เฮาเจ็บหยังก็ป่อยมันเป๋นไป เออ เฮาก็ปลงไปเหียว่า เป๋นก็เอา ต๋ายก็เอา ปวดก็เอา เจ็บก็เอา หื้อมันหมดในจาตินี้เน่อ กูเกิดมาจาติหน้า ขอหื้อเป๋นดีมีกิ๋น ขอหื้อร่างก๋ายสมบูรณ์ จะไปหื้อมีบาปมีกรรม เฮาก็แผ่เมตต๋าตวย อย่างอี่ป้ออี่แม่แผ่เมตต๋ากั๋นนั่นเนาะ อย่างอี่ป้ออี่แม่แผ่เมตต๋าว่ากั๋นนั่นน่ะเนาะ ยังกิญจิ กุสลัง ปุญญัง นั่นนะ อันว่าบุญใด อย่างตกก๋ำลังข้างเค็งแล้วผีหลอกกะ อู้เถิงแม่หลวงมันลังข้างเค็งว่ะ อันว่าบุญใดข้าพเจ้าตังหลายได้แผ่ฝายเถิงรอดนั่นนะ มันเหมือนกั๋นกับแผ่เมตต๋าของบ้านอาตมาภาพว่าไปแหมอย่าง อาจจะเหมือนของตี้ตังสายตังห้างฉัตรตังในเมืองเปิ้นก็ว่าไปแหมอย่าง นี่ก็แผ่เมตต๋า อาตมาภาพก็จะแผ่จะนำศรัทธา ข้าพเจ้าตังหลายขอแผ่ฝายเถิงรอด อันเป๋นยอดแห่งตาน สัตว์สงสารลุ่มไต ขอหื้อได้ส่วนบุญ ยกย่อหนุนส่งกำ สายหยาดน้ำวาลี ยะถามีบอกเขต อันเป๋นเหตุของตาน อธิษฐานเป่ากอง จากแห่งห้องเมืองคน จุ่งเป๋นผลใหญ่กว้าง ข้าได้สร้างกองบุญ หื้อเป๋นทุนไม้ถ่อ หื้อเป๋นต่อเฮือลอย หื้อเป๋นดอยข้าวน้ำ งามเลิศล้ำวิมาน เป๋นกระดานตังสี่ เป๋นฉัตรผีมุงบน เป๋นยานยนต์วิลาศ ไปเถิงญาติปี้น้อง ตังเปื้อนป้องวงศา ตังมารดาปิตาป้อแม่ ตังเฒ่าแก่ต๋ายาย สัตว์ตังหลายน้อยใหญ่ ตังเทพไวยอินทร์พรหม ครุฑบินลมอากาศ นาคราชคงคา เทวดาแห่งห้อง ข้าแผ่กองส่งไป ขอหื้อได้ฮับแล้วกุศลผ่องแผ้วนี้เต๊อะ อิตัง ตานะกัมมัง อิตัง สีละกัมมัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง นะ อี่ป้ออี่แม่เฮาก็แผ่ผายไปหื้อป้อหื้อแม่ เจ้ากรรมนายเวรสัตว์ตังหลาย นี่ ก็ว่าไปจาอั้นเนี่ย เป๋นสิ่งตี้อี่ป้ออี่แม่ได้ฟัง อันนี้ในบทแผ่เมตต๋าได้ว่า เพราะว่ามันอู้เถิงว่า กรรมตังหลายตี้เฮาแผ่เมตต๋า ก็หื้อมันผ่อนมันปรนไป มันก็จะฮับของมันไป ถ้าว่ามันฮับก็คือก็ขอดกรรมขอดเวรกั๋นไป อันตี้สามคือ อปราปริยเวทนียกรรม กรรมตี้หื้อผลในชาติต่อชาติ ไปเป๋นกรรมตี้หื้อผลจ้ารองจากสองข้อแรก ย่อมหื้อผลในจาติตี้สามเป๋นต้นไป ซึ่งฝ่ายอกุศลและกุศล แน่ เนี่ย เฮาบ่จะฮู้ลอ เฮาเกิดมาต๋ายเกิดต๋ายเกิด กรรมมันบ่จะเสี้ยงง่ายๆ อี่ป้ออี่แม่ บางทีมันกระจายหื้อหมดอย่า มันหื้อไปแล้ว จาตินี้หื้อตะอี้ปอ มันยังมีในความเมตต๋าอยู่ กรรมตั๋วนี้ยังบ่มาเตื้อ รอแหมภพแหมจาติ บางทีอะ อี่ป้ออี่แม่ ตี้ว่ามันรอเพราะว่าหยัง อย่างว่าอี่ป้ออี่แม่นะ อย่างเฮาไปเยียะกรรมเยียะเวรกับหมาตั๋วนี้ มันต๋ายปุ๊บ มันไปเกิดเป๋นเตวดาเหีย เฮามาเกิดเป๋นคน มันยังบ่มีผลตี้จะได้มากระทบเถิงเฮาเตื้อ เผื่อมันลงมาเกิดในแหมจาตินึ่ง เฮาอู้เปรียบเทียบนะ ว่าหมา เฮาว่าคนเนาะ มันมาเกิดแหมจาตินึ่ง มันเป๋นคน เฮาเป๋นคน เนี่ย เป๋นผลตี้มากระทบหื้อเฮาได้ เปิ้นฮ้องว่าได้ซ่ายกั๋น ได้ซ่ายกั๋นก็คือยังขับรถอยู่ดีๆ มันขับมาจนเฮา เนี่ย ได้เจ็บได้ไหม้ ได้เสียทรัพย์เสียของ เนี่ย เฮาอยู่ดีๆ อยู่ เฮาอยู่ในบ้านในจอง อย่างหังข่าวตี้ว่าช่วงก่อนเตียน อันนาบุญมันมีก๋านต๋ายเนาะ ในตี้ว่าข่าวตี้ว่าอันเสาไฟฟ้าล้มตี้กาดหนองฮอเนาะ ตังแจ้งเผือกเนาะ ตี้เจียงใหม่ อันเนี้ย เป๋นผลกรรมอะหยังตี้ไปทำลาย จาติก่อน ไอ้คนตี้ขับรถไปจนเนี่ย จนเสานึ่งอะ ล้มไปแหม 55 ตนอะ ไปบุบไปฟาดเปิ้นอะ เปิ้นฮ้องเป๋น 10 ล้าน จะเอาปัญญาไหนมาซ่าย เพราะว่าอะหยัง มันจะได้ซ่ายคนเดียวลอ ไอ้น้องนี่ เจ้าของโรงงานน้ำเนี่ย เจ้าของรถเนี่ย ได้ฮับกรรมทั่วกั๋นหมด นี่ เพราะว่าหยัง เขาสองคนอาจจะมีบาปมีกรรมร่วมกั๋นมาก็ได้ ได้กระทำกรรมหยังบ่ฮู้ ไปคดไปโกงไปกิ๋นหยังของเปิ้นตี้ หมายความบ่ซื่อบ่ใส ไปลักเอาของเปิ้นมา มันกี่จาติตี้จะมาทบกั๋น มันเป๋นเงินตัง หยังก็ 10 ล้านเนี่ย อี่ป้ออี่แม่ ขายไฮ่ขายนาขายบ้านเสี้ยงเป๋นปั๋นก็ตึงบ่คุ้มมา 10 ล้าน หันก่อเนี่ย บุพกรรม มันอาจจะบ่ได้ทำกั๋นในจาตินี้ จาติก่อนจาติหลัง มันมารอบรรจบปบกั๋นใหญ่ อี่ป้ออี่แม่ บางคนอยู่ในบ้านน่ะ หันก่อ รถจนกั๋นน่ะ สะเด็นน่ะ มาถูกบ้านเฮาเอี้ย อยู่ในบ้านต๋าย เนี่ย บางคนเนี่ยกิ๋นอยู่ บางคนทำอาหารอย่างอยู่ในข่าว อย่างอี่ป้ออี่แม่ฟังข่าว อย่างตี้หันกั๋นน่ะ มันก็เยียะหื้อหันลอ สิ่งหมู่เนี่ย ลางจ๋ำได้เจ็บสักหน่อย เปิ้นจนกั๋นปู๊น สะเด็นมาถูกเฮาเอี้ย เนี่ย เพราะว่ามันเป๋นกรรมตี้มาเจอกั๋น มาประสบตวยกั๋น นี่ เฮาก็อยู่ในเหตุก๋ารณ์ บางคนเครื่องบินตกเป๋นลำอะ บางคนรถคว่ำเป๋นกั๋นอะ ต๋ายหมด เหลือคนนึ่งตี้บ่ต๋ายอะ อ้าว ก็กั๋นอื่นเปิ้นขับมาแต่เมินยังบ่เป๋นหยัง ขับมา 40 ปี๋ ถามคนขับรถ ขับรถมากี่ปี๋ โอ้ย 20 กว่าปี๋ ไม่เคยมีอุบัติเหตุ แล้วครั้งนี้แล้วคนต๋ายเป๋นสิบเป๋นซาวเป๋นร้อยนี่ลอ หมู่เนี่ยเปิ้นฮ้องว่า เมื่อกรรมมันมาบรรจบ คนเรามีกรรมเป๋นเผ่าพันธุ์ เป๋นกรรมตี้นำพา เป๋นกรรมตี้เฮาได้สร้างร่วมกั๋นมา คนหมู่นี้อาจจะไปเยียะหยังบ่ฮู้ ไปประทุษร้าย ไปทำร้ายเปิ้น ไปเป๋นพยานเท็จก็ได้ บางคนเปิ้นฆ่าเปิ้นแก๋งกั๋น เฮาบ่ฮู้เรื่องฮู้ราว ไปเป๋นพยานเท็จหื้อเปิ้น บุพกรรม เปิ้นฆ่าตั๋วต๋ายเหีย เปิ้นต๋ายโดนยิงโดนฆ่าเหีย มันก็ขอดกรรมขอดเวรไว้ เมื่อหมู่นี้ คนหมู่นี้มาบรรจบปบกั๋น มันก็จะได้ฮับผลตี้เป๋นอกุศลตี้ร่วมกั๋นมา เนี่ย อี่ป้ออี่แม่ นี่คือกรรม รองจากอุปัชชนียเวทนียกรรม ก็คือว่า รองจากแหมข้างนึ่ง แหมข้างนึ่ง มันรองไป เนี่ย อันตี้สี่คืออโหสิกรรม คือกรรมตี้สำเร็จแล้วไม่มีโอกาสให้ผล เพราะทิฏฐกรรม เวทนียกรรมอื่นๆ พลังสูงกว่า เชิงส่งผลให้เสียแล้วจึง ก๋ายเป๋นเนี่ย กรรมตี้เป๋นประสิทธิภาพ ไม่ว่าจะเป๋นฝ่ายกุศลและอกุศล อันนี้เรียกว่าอโหสิกรรม มันยุติกั๋นไปเหีย นี่ มันส่ายกั๋นแล้วปุ๊บ เฮายุติเหีย เฮาแผ่เมตต๋าเฮานี่ เพราะมันเป๋นบาปเป๋นกรรมของเฮา เฮาอโหสิกรรมมันเหีย เฮาก็บ่จองเวร เขาก็บ่จองเวรเฮาละ ก็หมดกรรม เฮาก็จะบ่สร้างกรรมแหมละ เฮาก็จะอยู่ในศีลธรรม ปฏิบัติฟังธรรมะไป เนี่ย คือว่าอโหสิกรรมบ้านเฮาอะ เนี่ยยังว่า โอ้ หมอนั่นยืมตังค์ไปอะ 30 บาทเนี่ย ก็ซื้อของตวยกั๋นตั้งกุ้มตั๋ว ตั๋ว ตั๋ว เห็นเหรอ แก้ว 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 เห็นเหรอ มีตังค์เหรอ เงียบเหรอ ก็เปิ้นซื้อมันเต้าเนี่ย มันแก่น 30 เนี่ย เออ มันแก่น 50 เนี่ย เปิ้นมีซาวเดียว ก็ตั๋วจะไปซื้อเนี่ยเหรอ เห็นน่ะ โอ้ ก็ลูกเปิ้นอยู่บ้านเปิ้นใค่อยาก เนี่ย เปิ้นยืมตั๋วละ 30 บาทได้ เดี๋ยวไปแถวบ้านเปิ้นจะแตนเลย อีโล โบ๊ะกิ๋นเต้า พอออกเจี้ยสองรอบสามรอบอะ ปะหน้ากั๋นยังกำมีหยังนี่ ปะหน้ากั๋นยังกำมีหยังนี่ เนี่ย จะถามเน่อ ก็น่าดีอาย คนตี้โดนยืมนะ คนตี้ยืม คนตี้โดนยืมนะ เฮาอายนะ จะอายไปถามเปิ้น คนตี้ยืมเฮาไปหน้าซื่อ อย่ามาขี้ล้อเลย ฮู้ลมฮู้หนาว ฮู้ฮ้อนฮู้เก็มหยังอะ เนี่ย เฮาก็เลย เออ อโหสิกรรมไปเหีย จัดแล้วเอาของมันมา เออ กิ๋นกำไฮบาทฮู้สลึงฮู้ฮู้ มันเอาไป 30 บาท อโหสิกรรมไปเหีย บ่ขอดกรรมขอดเวรละ บางคนน่ะ ขอหื้อปันล้มปันต๋ายนะ อีห่านี่ ห่าก็หาเงินยาก มึงก็หาเงินยาก กำไฮวันนี้กูไปขายของได้กำไฮ 70-80 เออ มันยืมไปเหีย เออ 30 หวังจะได้ หลังจากนั้น ผูกหื้อหลานหื้อลูกไปโรงเรียนได้ มันเอาไปเหีย เออ มันเอาไปกิ๋นไปต๋ายก่ะ เหีย แม่นก่อ อี่ป้ออี่แม่ บางคนแจ้งนะ อย่าไปยาก ป่อยมัน เฮาก็กึ๊ดว่าอันเนี่ย อโหสิกรรมกั๋นไป บางเตื้อเฮาอาจจะไปยืมเขาแล้วเฮาลืมหื้อก็เหมือนกั๋น เฮาบ่ได้สะกิด อาตมาภาพนี่บ่ได้เน่อ ยืมใผ ใผยืมเนี่ยนะ คือว่าอโหสิกรรมไปเหีย อย่ามันเต๊อะนะ เปิ้นมาทวงเอา เนี่ย เฮาก็อโหสิกรรมไปเหีย เออ เฮาก็ตี้ว่าเฮาเจ็บเฮาปวด เออ ถ้าว่ากู เห็นเฮาอู้ในกำเนี่ย อี่ป้ออี่แม่จะไปว่ากำอาตมาภาพมันหยาบเน่อ เฮากึ๊ดในใจ๋ว่า โอ้ จาติแล้วกูได้ทำสิ่งตี้บ่ดีไว้ เจ็บนี่ก็ขอหื้อมันหายหาย ถ้าเจ้ากรรมนายเวร เอาไปก็เอาไปเสี่ยงๆ ถ้ามันบ่หาย ก็ขอหื้อชดใช้กรรมหื้อมันไป ขอเกิดมาจะได้จะไปมีโรคมีภัย จะไปเจ็บไปปวด จ่างมันเต๊อะ เนี่ย เฮาได้เยียะหยังมา เปิ้นเหลือเฮาปะเล่อ เนี่ย บางคนก็ โอ้ อยู่ไปหม่อนวุฒิจ๋ำเริญ เนี่ย อี่ป้ออี่แม่ นี่เรียกว่ากรรมสี่ กรรมสี่อย่างสี่ประเภทเนาะ วันนี้ได้อู้เถิงอะหยังก่อ หมวดปากะ ก๋านจตุกกรรมมีสี่ประเภท มันมีอยู่สี่หมวด มี 16 อย่าง วันนี้ได้ว่าไปหมวดตี้สาม มีอยู่สี่อย่างนะ อี่ป้ออี่แม่ เดี๋ยวมันปนเรื่องกรรม วันหน้าก็เอาเรื่องใหม่มาว่าแหม ว่ากั๋นไปหลายๆ อันจะอู้กั๋นเรื่องกรรม เพราะว่ามันติดค้างอยู่นี่ เฮาก็จะอู้หื้อมันหมด ก๋านแสดงธรรม ก๋านบรรยาย มันจะได้อรรถรส อี่ป้ออี่แม่ อย่างเฮากิ๋นข้าวอิ่มแต๊ๆ นี่กะ เออ กิ๋นหั้นหวอมหวอมหวอม เฮาเป๋นแม่ก๊าบ่ สมมุติว่านั่งเฝ้าร้าน เอ้า ซื้อจิ๊นเน่อ ลูกไป ก่ำลังจะจ้ำใส่ปากกำ เออ ซื้อน้ำเน่อ ลูกไป โอ้ อิ่มเถิงนั้นเถิงนี่เนี่ย มันพดพัฒนากำ เนี่ย เอา ก๋านเตสน์หรือก๋านบรรยายก็เหมือนกั๋น อู้หื้อมันไปสุด เป๋นอย่าง เป๋นอย่าง เป๋นอย่างไป เป๋นเรื่อง เป๋นเรื่องไป อันใดม่วนก็ฟังไป อันใดบ่ม่วนก็ฟังไป เนาะ อี่ป้ออี่แม่เนาะ เอา ได้ฟังแล้ว อี่ป้ออี่แม่สงสัยอย่างใด อู้อย่างใดเนาะ ถ้าจะโทรเข้ามาอู้มาจ๋าเจรจา อู้จ๋าปะม่วนกั๋น อาตมาภาพก็เปิดสาย โอนไมค์ หน้าไมค์หื้ออี่ป้ออี่แม่ได้ฟังได้อะหยัง ได้ฟังกั๋นจากตังใดพ่องเนาะ สายสองสายก็ดีเนาะ เฮาอ่านโทรบ่นักกั๋นดอกเนาะ ถ้าโทรมาสวัสดีเจ้า เป๋นก๋ำลังใจ๋เน่อ เฮาบ่ว่าเตี้ยเนาะ ถ้าว่ามีข้อสงสัยในก๋านถามโทรมาเต๊อะ อี่ป้ออี่แม่ ฮู้ว่าอี่ป้ออี่แม่ฟังอยู่เนาะ ว่าโทรมัน มันก็จะเสียเงินเสียทอง เออ เฮาโทรฮู้ว่าฟังอยู่เนาะ เฮาก็ ถ้าคนตี้โทรมัน เฮาก็เว้นวรรคไว้ก็ได้เนาะ ตี้สงสัยก้าอะหยังก้า ว่าอาจ๋ารย์อธิบายจาอี้ แม่ว่าจาอี้ถูกก่อ จาอี้นี่มันมีความแบบเป๋นกรรมก่อ เออ เป๋นก๋านเจรจาปราศรัยกั๋น อู้หน้าไมค์ก็ได้เนาะ อี่ป้ออี่แม่จะโทรมาก็อนุญาต ถ้าบ่โทรมาก็อู้ไปจ๋นจบกว่าเวลา ก็หื้อมันฟังเนี่ยมันเกิดเนาะ ความมีอรรถรสเนาะ อันนี้เป๋นเรื่องของกรรมต่างๆ ตี้ได้อู้ได้จ๋า อี่ป้ออี่แม่โยมแม่ บุญสาย โยมแม่ว่า โอ้ หื้อทุกข์แก่ต้าน ทุกข์นั้นเถิงตั๋วนะเจ้าเนาะ อีกกั๋นนั้นนะ อย่างอี่แม่ฟังนั้นเนาะ เนาะ โยมแม่ต่างๆ ตี้เปิ้นฟังแล้วเปิ้นอันนี้มาก็มีเนาะ สาธุ เจริญพร สายแรก เจ้า ไหว้สาเจ้า สาธุ โยมแม่สมบูรณ์ เจ้า นั่นนะ กรรมเวรของคนเฮาเนาะ นั่นน่ะ อี่แม่ มันย่อมมีทุกคน มีกำว่าไม่มี อย่างพระพุทธเจ้าอาตมาภาพเกยได้อู้หื้อฟังว่า เจ้า ก็ยังมีบุพกรรม 500 จาติก่อนมันจะจาติใดบ่ฮู้เนาะ ตวยกั๋นไปตวยกั๋นมา อันก็อี่แม่ เฮาอโหสิกรรมมันก็จะสุดไป นั่นแหละ แม่ตึงว่า เปิ้นได้ไป เปิ้นได้เป๋นหยังไปก็กรรมเวรมาใส่ แม่นน่ะ น่ะก็อย่างอาตมาภาพยกมาขนาดแม่ย่านะ ย่าแต๊ๆ แม่ของป้อนะ ก็ยังทรมาน ก็นั่นแหละ เนี่ย เฮาบ่เป๋นอย่างนึ่งก็เป๋นอย่างนึ่งเนาะ แม่น อี่แม่ บางคนตี้มี เฒ่าเขาหลับไปเหียก็ป่วยม้อย ก็ โอ้ อันนั้นเปิ้นฮ้องว่าปกติบุญ เป๋นแหม เป๋นอย่างไปก็ ไปคนละอย่างละอย่าง แม่นน่ะ อย่างตี้ว่ายืมเงินยืมทองนี่ ก็อย่างแม่อู้ ตั้งแต่แม่ใหญ่ขึ้นมาเถิงบ่าเดี่ยวนี้ แม่บ่เกยปี้หนี้ใผแม้แต่สลึงเดียวนะ ดีละอี่แม่ เจ้า แล้วก็ไปตี้ไหน เปิ้นจะคนเปิ้นเอาแบ่งหื้ออี้นะ ของหยังก็จ่างเนาะ ของกิ๋นของไหว้นี่เปิ้นเอาแบ่งหื้อ เปิ้นเอาหื้ออี้นะ อันนั้นหื้อเฮาบ่ว่ากั๋นอี่แม่เนาะ นี่คือว่าไมตรีจิต เมตตา กรุณา มุทิตา อุเบกขา นั่นน่ะ เปิ้นหื้อเฮาก็บ่ฮับ แล้วก็บ่าเดี่ยวนี้เนาะ เปิ้นหื้อตั้งใจ๋หื้อทุกอย่าง แม่นน่ะ อย่างประกาศต๋ำเนี่ย เจ้าของ นั่นน่ะ นั่นน่ะ ก็บ่ฮู้เป๋นคนจะใดเหรอ แต่จั่งใดก็มีคนหื้อ โอ้ ก็แบบเขาว่าย่อมมีเมตตา เฮาก็ย่อมมีปะใส่คนตี้เมตตา ถ้าคนขี้เหล้าขวัญก็ไปปะคนขี้เหล้าขวัญ คนตี้ขี้จ่มขี้แจ้งก็ไปปะหมู่อย่างเดียวกั๋น อี่แม่ น้ำขี้หมาไหลเติงกั๋นนะ คนประเภทอันใจ๋ดีก็ย่อมใจ๋ดีน่ะ แต่เหล้าขวัญนี่แม่ตึงบ่ชอบ นั่นน่ะ สาธุเน่อ สาธุนะโยมแม่เน่อ โยมแม่สมบูรณ์เนาะ เจ้า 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 สาธุ นมัสการเจ้าอาจ๋ารย์ ว่ามา มีกำถามหยัง ยายพร ฮะ มี ไม่แห่ๆ ยังมีกำถามหยังว่ามา ไปโทรบ่ได้ บ่ได้ ยังถามหยังเหรอ ฮะ โอ้ มาถาม โทรมาว่า โอ้ นี่ออก ก็ออกทุกวันศุกร์เนาะ เออ ฟังธรรมด้วย เออ ออกตลอดแหละวันศุกร์ ถ้าว่ามันติดก๋านติดงานอย่างนั้น เดี๋ยวต่อไปก็ ปกติก็ 2 ชั่วโมงทุกครั้ง เดี๋ยวนี้เปิ้น แต่ว่าเปิ้นไปประชุมในซูมแหละ เปิ้นว่า เฮ้อ ปันกั๋นคนชั่วโมงกับอาจ๋ารย์เก๋ เดี๋ยวฟังอาจ๋ารย์เก๋จะต่อเนี่ยเน่อ อันนี้มาบ้านหลานเด้ เออ ได้ฟังอยู่ไปบ้านหลาน ไป มาอยู่แพร่กระจาน ลูกสาวเด้ แล้วก็ อยู่ไหนก็ เปิ้นไปลา อยู่ไหนก็ยาย ประจานลูกสาว ลูกสาวสันกำแพงเนี่ย เออ นี่ ไปยาววันพุธ เออ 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 เช้านี่เช้า เช้าเอ็ดจ้ะ เออ อนุโมทนาบุญด้วยเน่อ เอาสำหรับใหญ่ๆ เน่อ ตานสลากไว้ จาติหน้าจะได้สลากกินแบ่งรัฐบาล อันนั้นป้าอย่าได้สองสามวันแล้วนะ เออ นั่นน่ะ นั่นน่ะ สาธุเน่อ เจ้า นมัสการเจ้า เออ เออ อันนี้ขาประจ๋ำแม่ยายฟอน เปิ้นตึงโทรมาเจ้าน่ะ เปิ้นว่าหื้อถามกำถามมา มันมาสวัสดีเจ้า เนี่ย คนเฒ่าเนาะ เออ อย่าไปเตะความสุขคนเฒ่า อ่ะ มันก็บ่ได้ห้ามได้ขัดขวางหยังเก่าเนาะ แต่ว่าใค่หื้อมีปฏิสัมพันธ์กั๋น ก๋านอู้ก๋านจ๋า ก๋านฟังธรรมะ ย่อมมีก๋านถามสงสัยหยังถามได้ หรือว่าอู้กั๋นไป เอาฝากธรรมะเนี่ย มันเป๋นข้อคิดสะกิดใจ๋ อี่ป้ออี่แม่ฟังกั๋น ยามเวลานี่มันก็คนฟังนักพ่อง นักพ่อง เพราะว่าบางคนก็จื่อได้ บางคนก็จ๋ำได้เนาะ อย่างโยมแม่ยายซิมนี่ เปิ้นก่ำลังบ่ฮู้เนาะ ออกมาแต่เมินละ ยายซิมว่า ก้า อีหลง ตั้งแต่กำตัด ตั้งแต่กำตัด วันนี้ออกก้อยเนี่ย ตะกี้เปิ้นโทรเข้ามาล่วงหน้านะ เออ ออกก้ายาย เนาะ เฮาก็ว่า ก็ปกตินะ ถ้าว่าติดธุระแต๊ๆ นะ อีหยัง มันเป๋นเวลาคาบเกี่ยวนะ ตั้งแต่ไปธุระ มันตันเข้าวัดแต่นะ ตั้งแต่มันนะ เนี่ย ตั้งแต่ก็ตันเข้า ตั้งแต่กำตันเข้า ตั้งแต่ก็โอนอาจ๋ารย์สมชาติไปเหีย อ้าว สายต่อไป เจริญพร เจ้า อาจ๋ารย์ เออ ตังเสริมงามเนาะ โยมแม่ เจ้า เอา โยมแม่วินนี่เปิ้นฟังตันตลอด เฮ้ย เปิ้นบ่พลาดเนาะ เจ้า อันนี้เปิ้นฟังตันตลอด เจ้า ฟังตลอดนะพระอาจารย์ นั่นน่ะ ในวันนาเปิ้นประชุมกั๋น เปิ้นจะย้ายเสาไปไว้ตี้วิไลสงฆ์ วันนาจะได้ยินแถวสบปราบ ได้ยินแถวเถิน วันนานะ เปิ้นจะอัน ได้ยินหมดเนาะ เสริมงามนี่จะบ่ได้ต่อเสาละ อัน ถือว่าได้ ยังได้ต่อเสาอากาศเหียน้อยก้าแม่นละ ได้ต่อก่อ เจ้า เจ้า ต่อไว้ ต่อไป 3 เมตรก่อนน่ะ โด กั๋นน่ะ วันนั้นไปงานไหนฮู้ วันนั้นไปแอ่วหาหลวงปู่ อันหลวงปู่วัดอันนาปราบ วันนั้นก็ลักเปิดผ่อน่ะ วันนั้นเป๋นวันหยังฮู้ ก็คลื่นซัดฟ่อง ซัดฟ่องนะ ถ้ามันต่อสายก็บ่ได้นะยายเนาะ เจ้า นั่นน่ะ อันนี้ แต่ในต่อมันชัด ชัดเจนน่ะพระอาจารย์ แม่นน่ะ อันนี้เปิ้นใจ๋ธรรมแต๊เนาะ เปิ้นก็ยังขวนขวายหา ถ้าคนเอาดีก็ อู้ ไตจ่างเนาะ บางคนนี่นะ เป๋นหยังพระอาจารย์ แต่พระอาจารย์อู้เรื่องหยัง เรื่องตี้ว่ากรรมเวรน่ะมีจริงนะพระอาจารย์เนาะ เนาะ มันถึงมีจริงแหละ ทุกคนเฮาเกิดมาพร้อมกรรม ตี้เฮาได้เกิดเป๋นคนก็มีกรรมเหมือนกั๋น แต่ว่าเป๋นกรรมดี เป๋นกุศลกรรม ตี้เฮาเกิดมา บ่ครบ 32 น่ะ เป๋นบุพกรรมตี้มันปรำปาเนี่ย อีบ่า มันก็เป๋นจะเอี้ยเนาะ แม่นน่ะ มีจริง แต่ก่อนน่ะ แม่อันอายุได้ 10 ปลาย แม่ก็ไปน่ะ ไปหั้นไปนี่ บ่ใค่อยู่บ้านน่ะ แต่กรรมเวรอันนี้ลูกก็บ่ใค่มาบ้านเนี่ย ยามหนุ่ม ยามหนุ่มไปสอดก่อนแหละ แต่แกยามหนุ่มไหนแม่มันไปหั้นไปนี่น่ะ แล้วก็แม่แบบไปหยัง แต่แม่จะไปตวยหมู่เนาะ แม่นน่ะ แม่ชอบไป บ่ได้ไปทำงาน ก็ ตื่นเช้าไปจะมาอยู่บ้านนะ ไปก้าไปขายกรุงเทพฯ ปู๊นแต่ก่อน แบบ กรุงเทพฯ บ่ไป คือว่าไปตวยญาติเนี่ย ก็ไปเที่ยวหั้นเที่ยวนี่ก็ ไปไป ก็ได้ว่าอันไปทำงานตังอีกตังลาว บ่ได้ทำงาน อาจารย์ เปิ้นปาไปเที่ยวไปแอ่ว ไปแอ่วหั้นแอ่วนี่ก็ไปแหละ นี่เฮาอันเฒ่ามาเฮาก็ คือว่าเป๋นหยัง กรรมเวรกั๋น ลูกก็บ่ใค่มาอยู่บ้านนะ แต่มาก็ มาก็ว่ามาน่ะ มากับปากเหียก่อน คือแต่ตั๋วเก่า เอ๊ะ แต่ก่อนเปิ้นว่ามาอยู่บ้าน บ่ใค่อยู่เนี่ย สงสัยกรรมเวรเนี่ย แน่นอนเนาะ คนเดียวมันหาเงิน แม่นมัน เดี๋ยวนี้แม่อยู่คนเดียวน่ะ พระอาจารย์ อ๋อ อันนี้แม่ เอาวิทยุ เอาวิทยุเป๋นเปื้อนหน่อยแม่ เจ้า วิทยุเป๋นเปื้อน ถ้าจะแม่นฟังพระอาจารย์อู้เนี่ย ร้อยนี่ตึง 80 กว่ารายน่ะแม่ คนเฒ่าอยู่กั๋นสองเฒ่านั้น แต่ก็อยู่คนเดียว เอาไปอยู่ตวยเขาก่ำไป ไป กูจะอยู่บ้านเนี่ย ไป กูบ่ไป แม่ กูไปแบบไปมาอยู่ตวยหนูนะแม่ แม่บ่ไปเนาะ นั่นน่ะ มันก็เป๋นแต่เฮาตวย เฮาไป เฮาไปคนเดียว เขาแต่จะเลี้ยงกะ เนี่ย อีฝ่ายแม่เนาะ มันก็จะเป๋น บ่ไป เพราะว่าแม่บ่ไปน่ะ นั่นน่ะ เพราะสมบัติเฮามีตังเท่ เฮาไปตังปู๊นไปมีหยัง ไปฮับจ้างกิ๋น บ่ไป บ่ไป โอ้ หลายคนไปง่อมไปเหงาอีแม่ หลายคนเลยนะ เอาไป บางคนก็ไปป่วยเลยแม่ เพราะว่าเป๋นซึมเศร้าเลยลูก บางคนน่ะ แม่น บางคนนี่อยู่บ้านเฮา ไปฟังพระอาจารย์ดีกว่า เฮาไปเนี่ย มันไก๋พระอาจารย์ บางคนก็ร่าเริง จะไปอยู่ตวยลูกเขาได้สัก 2-3 เดือนเลย บ่ปาก บ่ปาก เอา อังเขาเหงา มาอยู่บ้านเป๋นซึมเศร้า จ๋ำเป๋นมาอย่า มันม่วนเนาะ บ่ใจ้บ้านเฮาอะเมาะ แม่น เฮาอยู่บ้านเฮาสบาย ได้ยินเสียงพระเจ้าพระธรรม เฮาไปวัด เฮาก็ไปได้ มันไก๋ๆ นั่นน่ะ สาธุโยมแม่เน่อ เวลาหมดพอดีจ้ะ อันเดียวแม่เน่อ กราบไหว้สาเน่อพระอาจารย์เน่อ สาธุเน่อ อ่ะ อี่ป้ออี่แม่ได้ฟังเนาะ ในเป๋นธรรมะอาตมาภาพบรรยายไป สมควรแก่เวลานะ อี่ป้ออี่แม่เนาะ เวลาหมด หมดเวลาเน่อ จากกั๋นไปวันนี้ สวัสดีเน่อ สาธุ เจริญพร กราบนมัสการพระอาจารย์เจ้า สาธุ โยมแม่ อ่ะ อี่ป้ออี่แม่ได้ฟังเนาะ ในเป๋นธรรมะอาตมาภาพบรรยายไป สมควรแก่เวลานะ อี่ป้ออี่แม่เนาะ เวลาหมด หมดเวลาเน่อ จากกั๋นไปวันนี้ สวัสดีเน่อ สาธุ เจริญพร กราบนมัสการพระอาจารย์เจ้า สาธุ โยมแม่ อ่ะ อี่ป้ออี่แม่ได้ฟังเนาะ ในเป๋นธรรมะอาตมาภาพบรรยายไป สมควรแก่เวลานะ อี่ป้ออี่แม่เนาะ เวลาหมด หมดเวลาเน่อ จากกั๋นไปวันนี้ สวัสดีเน่อ สาธุ เจริญพร กราบนมัสการพระอาจารย์เจ้า สาธุ โยมแม่